안녕하세요. 오늘은 제가 사람 한 점을 도전하려 하는데 찍을 수 있을까요, 과연? 그럼 한번 가보시죠. 자, 게임 시작했고요. 자, 이제 갑니다. 상대방 보니까 내가 그렇게 막 높진 않은 것 같은데. 이거 파큐 먹어주고야 하나? 이게 벌써 싸움 났네요. 또 큐브, 야미. 브록, 안 가? 안 가? 그럼 죽어야지. 피해? 키트는 피해야 됩니다. 체력이 낮아서 매우. 여기 숨어서. 자, 다시. 자, 박스. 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 아, 너무 빨리 풀려, 이거. 아, 이게 지속 시간이 5초라. 어디서 까불어? 아, 큐브. 한 개만 먹으려 했는데 두 개 다 먹어도 되네요. 아, 그 와중에 와이파이. 아, 저기 있었네. 제가, 설마? 설마 밀로. 설마 이거 죽나요? 위험한데? 다행히. 다행히 피를 채웠어요. 자, 너 이제 죽었다. 보니? 보니야? 보니야? 아, 저 겁나 까불네. 아, 그러면 종이 박스. 또, 자, 이제 컷, 컷. 설마? 어? 이런 변수가, 이런 변수가. 설마? 설마? 아, 죽나요? 그 전에 빨리 뛰어. 오, 소리 보니까 이겼네요. 와, 유튜브 각을 이렇게 주다니. 자, 약 600점 정도 나왔고요. 제가 그 전에 빨리 깨고 오겠습니다. 자, 4위를 했습니다. 이러면 연승 안 깎이죠? 자, 노가웃으로 돌아오겠습니다. 자, 왔고요. 상대는 덱이 왜 저렇지? 좀 아프네요. 아니고 종이 박스. 어디서 제시를 어디서 망했다. 아, 죽었네. 아, 이 와중에 한 라운드 졌고. 뭐야? 거스가 왜 저기다 공을 쓰지? 좀 의문이 들네요. 뭐야? 뭐. 무서워. 어? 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 이거 미코 할 때 매달렸으면 이거 충분히 이길 가능성도 있긴 했는데 미코가 왜 저기 점프를 뛰었지? 자, 암튼 연승 깎였고요. 이런. 자, 팀을 만들어 왔고요. 자, 덱은 이렇습니다. 자, 그럼 한번 가볼까요? 바로 겉에 숨어주고. 필살기 고양이 박스. 이러면 실현이를 컷해주고. 아, 이러면 맨디가 좀 까다로운 상황이죠. 푸스가 저거를 먹여주면 안 되는데. 원거리로 가는 게 좋을 것 같습니다. 아, 맞았다. 어떡하니? 죽을 뻔했습니다. 고양이 박스! 제가 러프스 끊어주고.
스프라우트가. 오, 스프라우트. 저 우리 팀인데? 자, 이러면 키트가 들어가서 고양이 박스. 뚱뚱뚱 뚜시. 러프도 끊어주면. 오, 티코 몽빵이 좋았는데. 다이아가 죽으면 고양이 박사도 이제 없거든요. 그러면 어떡하지? 각 나왔을 때 궁을 써야 되거든요. 그러면 합체해주고 러프스 끊어줬는데요. 이런 이게 풀릴 때 됐는데 스스로 풀어줍니다. 전 궁이 찰 때까지 기다려야 됩니다. 키트가 너프가 돼가지고 위험한데. 이거 지겠는데요? 이거 지면 나 올 거야. 이런. 자, 후락 됐고. 키트 말고 전 다른 부를. 조합은 원거리 조합 되고요. 근데 맨디가 스타 파워가 없어갖고 가질 수 있는데 그래도 나쁘지 않겠죠? 저기 갑자기 들어오면 그러면 나이스 보여. 가젯을 눌렀는데 아쉽네요. 이거 제가 살았으면 이거 한 라운드 이기는 건데 까비. 자, 그러면 이제 에임. 제가 따봉 한번 해주고 시청자분들도 저도 한번 따봉 한번 해주세요. 자, 정만이가 그러면 이제 나이스. 두 명 끊었고 한 명 끊었고 비는 뭐 식은 껌 먹기죠. 오, 침착해. 이거 지면 나 진짜 욕 많이 먹을 거야. 한 대 맞췄는데. 까비 망했다. 아니 한 발 제 더 남았는데. 한 대 맞추고 궁으로 들어가서 나이스. 자, 이제 메이지 파란 딱지 붙여주고 자, 한 판 더 가보시. 지금 상대가 거의 3년 한 유저입니다. 저 벨이 있으면 저 스킨의 벨은 3년 된 거거든요. 아프다. 안 되는데 이러면. 이러면 공만 조금 공 게이지 한 대만 때리면 뭐 된 거입니다. 다이아가 시작부터 가젯을 이러면 띠용이가 벨 한 대 맞으면 진짜 아프거든요. 띠용이 와
어? 뭐하니? 걸렸어. 잘못 건드린 거야. 네가 잘못 건드린 것 같은데. 아니, 거기서 과제술! 이런. 자, 오늘 3만 점은 못 갈 것 같고, 여기까지만 할게요. 그럼, 빠이빠이.